รู้สึกเขา ตายพี่น้อง ตาย ตาย สามผืนสี่ผืนเอาบ่อยู่ ตายผ้าห่ม สะพานหนาวพี่น้อง บ่เคยไข้แฮงปานนี้เทื่อ เป็นโควิดก็บ่เคยปานนี้เด้อพี่น้องเอ้ย โอ้ย คือเป็นจังซี่ล่ะ สงสัยไข้หวัดใหญ่พี่น้องเอ้ย ตรวจโควิดแล้วบ่แม่น โอ้ย สั่น หนาว โอ้ย ผู้ใหญ่ถ่ายรูปให้พี่น้อง โอ้ย บ่ได้เฮ็ดเอาเด้อจ้ะ เป็นอีหลีพี่น้อง สะบั้นหนาว สะบั้นไข้อยู่นี่ล่ะ โอ้ย หนาวแฮงพี่น้อง ไข้หวัด ตรวจโควิดแล้วบ่แม่นโควิดจ้ะ สงสัยเป็นไข้หวัดใหญ่ โอ้ย หนาวสั่น ผ้าห่มสามผืนเอาบ่อยู่พี่น้อง เบิ่งมือนี่ละมันสั่นพี่น้อง โอ้ย ตายคักๆ วันนี้ปวดเบิดกระดูกกระเดี่ยว เจ็บคอ แบบไอ แบบสิเป็นสิตาย โอ้ย พี่น้อง ตายคักๆ วันนี้ ไปหายากินก่อนเด้อจ้ะ โอ้ย แฮงพี่น้องเอ้ย จนสามีได้ อันนี้ตั้งแต่มื้อคืนแล้วจ้ะ เพิ่นเอาน้ำฮ้อน พี่น้อง น้ำฮ้อนใส่ขวด ขวดเป๊ปซี่มาให้นิรมนต์เมื่อคืนนี่เนาะ โอ้ หนาวแบบไข้แฮงพี่น้อง จนเราได้เอามาใส่ใต้ผ้าห่มให้นิรมนต์จังซี่ ใส่ใต้ผ้าห่มจังซี่ นิรมนต์ก็นอนก่ายนอนพิงนะ ขวดน้ำฮ้อนเบิดคืนพี่น้องเอ้ย เย็นหมดแล้วล่ะ ตอนนี้สิเปลี่ยนใหม่จักหน่อยจ้ะ สองขวด รอดตายไปสองขวดเมื่อคืนนี้ จุดเทียน จุดเทียนสี่อันพี่น้องเอ้ย เราก็เปิดฮีเตอร์ให้สองเครื่อง เอาบ่อยู่ ผ้าห่มสี่ผืนพี่น้อง เสื้อแขนยาวห่ม อู้ บ่ไหวอีหลีพี่น้องเอ้ย ได้สองขวดนี้เลย สรุปสุดท้ายเมื่อคืนใส่น้ำฮ้อนสองขวด นี่เย็นหมดแล้วตอนนี้จ้ะพี่น้องจ้ะ หนาวสั่นจ้ะ โอ้ย ตายแล้วพี่น้อง ขอบคุณหลายๆ จ้า